তো দুর্ভাগ্যর বিষয় অইলো গিয়া, এই রাইতো কিছু দুর্ভাগা অকলরে, হতভাগা অকলরে আল্লাহ পাকে কইছইন মাফ করি দিতা নায়। এর মাঝ থাকিন হাদিসর মধ্যে আমরা পাই, মুশরিক মানষরে আল্লাহ পাকে এই দিন মাফ করিয়া দিতা নায়, যারা শিরিক করে আল্লাহর লগে। শিরিক তো আমরা জানি, যারা মূর্তি পূজা করে বা অন্য কিচ্ছুর পূজা করে, আল্লাহ ছাড়া অন্য কেউরর গেছে ইবাদত বন্দেগি করে, তারারেও আমরা মুশরিক কই। কিন্তু আরেকটা লুকায়িত শিরিক শয়তানে আমরার গেছে তুলিয়া ধরে, যেমন কি আমরা কুনু কবরস্থানো গিয়া, কুনু পীর মাশায়েখর কবরো গিয়া কেউ কয়, "বাবা আমারে অতা দেও, হতা দেও", কবরো গিয়া তার পীরর গেছে খুঁজে, ইগুও শিরিক। তে এই ধরনর শয়তানে মুজাইয়্যন করিয়া, সুন্দর করিয়া কিছু শিরিক অকল আমরার গেছে তুলিয়া ধরে। আমরা জানিয়া যা কিছু দেইন, আল্লাহ পাকে দেইন, সব আল্লাহর পক্ষ থাকি নয়। আল্লাহ ছাড়া অন্য কেউরর গেছে কিচ্ছু চাওয়ার নাম উত্ত শিরিক। অন্য কেউ কিচ্ছু দেইন বলিয়া যদি আমার অন্তর আয়, তো অগু উত্ত শিরিক। তে সব ধরনর শিরিক থাকিন আমরা বাঁচিতাম। 2 নম্বর অইছইন মুশাহিন, হিংসুটে মানুষ, যে তার ভিতরে হিংসারে লালন করে, অন্যর বালাই দেখতো পারে না, আরেকজনর কুনু বালাইরে, আরেকজনর তরক্কিরে যে দেখতো পারে না, সবসময় তার ভিতরে জ্বালা দেয়। এই হিংসুটে মানষরে এই রাইতো আল্লাহ পাকে মাফ করি দেইন না। আরেকজন অইলো গিয়া আত্মীয়তার সম্পর্ক যে ছিন্ন করিয়া চলে, ইগু বড় মারাত্মক জিনিস। যে তার রিশতাদার অকলর, আত্মীয় স্বজনর আত্মীয়তারে বজায় রাখে না, ছিন্ন করে, এই ধরনর মানষরে এই রাইত মাফ করি দেইন না। 4 নম্বরে কইছইন মুসবিল, যে টাকনুর নিচে কাপড় পিন্দে। আমরা জানি বড় শক্ত নিষেধাজ্ঞা আইছে বেটাইন্তে টাকনুর নিচে কাপড় পিন্দার লাগিন, কিন্তু আমরা যারা টাকনুর নিচে কাপড় পিন্দি, এই আম মাফির এলানর দিন এরার মাফ নাই। যদি এরা প্রকৃত তওবা করে না, তে তারারে আল্লাহ পাকে মাফ করি দেইন না। আরেক গ্রুপ অইলো গিয়া আক্কুন লিল ওয়ালিদাইন, যারা পিতামাতার অবাধ্য। নিয়ম অইলো পিতামাতার অবাধ্য যারা, এরা এই রাইত মা বাপর গেছে মাফি চাইয়া আইয়া বাদে আল্লাহ পাক পরওয়ারদিগার আলমর গেছে প্রকৃত তওবা করতো, আর নায় আল্লাহ পাকে এই রাইত এরারে মাফ করি দিতা নায়। আম মাফির এলানর মধ্যে এরা পড়তো নায়।